హలో అండి, దిస్ ఈజ్ స్వరూప. వెల్కమ్ బ్యాక్ టు అమ్మో వరల్డ్. ఈరోజు మనం ఈజీగా చికెన్ పలావ్ కుక్కర్లో ఎలా చేయాలో చూద్దాం. ముందుగా 2 స్పూన్ల ఆయిల్, 1 స్పూన్ గీ, లవంగాలు, యాలకులు, దాల్చిన చెక్క, బిర్యానీ ఆకు, ఆనియన్స్, 2 పచ్చిమిర్చి, టమాటా ముక్కలు వేసుకోవాలి. అవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలి. తర్వాత కొంచెం అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, పసుపు, కారం, ధనియాల పొడి, గరం మసాలా వేసుకొని ఫ్రై చేయండి. ఆ తరువాత అర కేజీ చికెన్ వేసుకొని 5 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఆ తర్వాత 2 కప్పుల నీళ్లు, గంట నానబెట్టిన బియ్యం వేసుకోవాలి. ఇప్పుడు కుక్కర్ మూత పెట్టుకొని హై ఫ్లేమ్ మీద 3 విజిల్స్ రానివ్వాలి. 30 నిమిషాల తర్వాత వేడి వేడి చికెన్ పలావ్ రెడీ. థ్యాంక్ యూ అండి.